আঁর সাতগাইয়া ভাই brother, friend, follower, viewers, বেগ্গুনরে জানাই আসসালামু আলাইকুম। কেন আছন বেগ্গুন? আজিয়া ভিডিও যিবা দেহাইর অনরারে, আশা গরি সম্পূর্ণ দেইলে খুব ভালা লাইবো। আঁরার হাঁছে বিছে চিটাগাংর ভিতর বউত সুন্দর সুন্দর রাস্তা আছে, আঁরা ন জানি। ইবা চন, ফাহাড়র ভিতরে আঁকা বাঁকা রাস্তা, ফাহাড়গুয়া আবার সমতল টাইপর ফাহাড়। এই রাস্তা অইলদে ফটিকছড়ি বিবিরহাটর আরো 2-3 কিলোমিটার ফরে যাইয়েরে চা বাগানর হয়েক কিলোমিটার আগে ফরগিয়ে। মানে গাড়ি লই যাইতে সুন্দর লাইগ্যে, নামি হারাই গিয়ে। ইবা উদ্দি যেরকম সুন্দর, নিচেদি ফাহাড়র ভিতরদি কিন্তু আরো খুব সুন্দর বেশি লাগে। ভিডিও ইবা ন দি, ফাহাড়র ভিতরর ভিডিও, ইবা আরেগ্গুয়া ভিডিও দিয়ুম। কিন্তু চন, যতই যাইর, হত সুন্দর লাগের। আঁই যিত্তুন ভিডিও গরি ড্রোন ফাটাই, আঁই যেহেতু ফাহাড় দেইক্যি, কিন্তু জীবনে তো আগে ন যাই। মনে গরি দি যত দূরে যাইয়ুম, ফাহাড় যেহেতু আস্তে আস্তে উঁচুর দিকে উইট্যুম, যেহেতু আঁরা সমতলত্তুন যাইর। কিন্তু ভিডিও যত দূরে যাই, তত আঁই ড্রোন উঅরে তুলির। কিল্লাই আতিক্কে যদি গাছ হাম্বা তাম্বা তাহে বাজে। ফরে ভিডিও গরা যখন শেষ অইয়ে, ড্রোন লইয়া গিয়ে গই। তো ভিডিও তো এতে ন চাই, বাস গরি রাই দি, আরো চা বাগানে যেবেলা দূরে যাইর। মা, সামনে যাইতে যাইতে যত যাই তত নিচের মিক্কে নামির, যত যাই তত নিচে নামির দি। উফরে নয়, তার মানে ভিডিও গরি দিন, রাস্তা খুব ছোঁড়ো দেহা গিয়ে, ওই যেহেতু আঁই ড্রোন উঅরে তুলি ফেললি, ইক্কে কিন্তু আসলে উঁচু জাগা না, আরো নিচে। ফাহাড় ঠিক আছে, কিন্তু নিচের মিক্কেও গিয়ে গিয়ে। যার কারণে আশেপাশের এরিয়া আইস্যে, রাস্তা ছোঁড়ো আইস্যে। যা হোক, তারপরে আশেপাশের এরিয়াও দেখতে দেখা যার। কেন লাগে অনরা একটু জানাইবেন কমেন্টে। আর ভিডিও একটু শেয়ার গরি দন, নতুন নতুন মাইনষে যাতে দেহে, নিজর টাইমলাইনত তাহে। ইবা অইলদে আবার খাগড়াছড়ি রোড, ইবাদে খাগড়াছড়িও যাই। তো চন, কত সুন্দর রাস্তা ও দুই পাশে। আরো কিছু সামনে গেলে আবার চা বাগান, ইন্দি নার্সারি আছে কিছু, আর কিছু বাগান দেইক্যি দিন নিচেত্তুন খুব ভালা লাগে, সুন্দর লাগে। আর নতুন জাগা দে আঁই আর বেশি দূরে ন ফাটাই, একবার হঠাৎ সিগন্যাল এরর মাইরগে ফান লাইগ্যে রিমোটে, যার কারণে দূরে ন ফাটাই। নিচেত্তুন অইলে কিরকম লাগে চন, সামান্য গরি নিচেত্তুন ভিডিও দি। এই যে বাম পাশর বাগান ন, ইবার নিচেদি বেগ্গুন সেগুন গাছর মতো গাছ, খুব সুন্দর, একবার দেখতে সেরকম লাগে। উগ্গো ছোঁড়ো ভিডিও লই ক্লিপ ফরে হনো সময় শেয়ার গরিগুম। এই যে সামনে আঁরা মোটরসাইকেল লই হারাই আছি, ইয়ত্তুন এই ভিডিও গরি গেলাম। মোটরসাইকেল যার কিছুক্ষণ পর পর, আর গাড়িও আছে, কিছুক্ষণ পর পর গাড়ি যায়। আঁরা দেইদ্দে আঁরাত্তুন রাস্তা যেডে দরহার হম এডে বড় বড় রাস্তা গরিবো, ওদিকে যেডে দরহার এডে রাস্তাই ন গরে। চট্টগ্রাম কক্সবাজার রোড ইমার্জেন্সি, এডে হাজার হাজার গাড়ি মিনিটে মিনিটে ঘন্টায় ঘন্টায় যায়, এডে রাস্তা অইলদে ছোঁড়ো। আর যেডে গাড়ি ঘোড়া নাই, এডে দেইদ্দে বড় বড় রাস্তা। মানে উল্টা হিসাব নিকাশ। ধন্যবাদ বেগ্গুনরে।